హాయ్ ఫ్రెండ్స్, ఈరోజు అయితే మనం చూద్దాం స్టంప్ కేక్ తెలుగు గేమ్ ప్లే పార్ట్ 2. ముందుగా వచ్చేది ఫ్లోర్ ఫిల్ ఫ్రెండ్స్. ఇప్పుడైతే మనం ముందుగా డబుల్ జంప్ కొట్టేసాం. ఇక్కడ బాగా డబుల్ జంప్ పడతాం వల్ల లేట్ అవుతుంది. అయితే ఫ్రెండ్స్ ఇది చాలా డేంజరస్గా ఉంది. మనం అయితే క్వాలిఫైడ్ అవ్వమేమో అనిపిస్తుంది. జస్ట్ మిస్ ఫ్రెండ్స్, నేను ఒక్కనే ఎక్కాను. ట్రిక్ చేద్దాం అనుకున్నా కానీ కింద పడితే మళ్ళీ లేట్ అవుతుంది అని వెళ్తున్నా. ఇక్కడ చాలా మందికి ఆడతాం రాక ఇట్టే ఉన్నారు. నేను ఇక్కడ ఊక ఈ సుత్తి తగలకుండా ఉండాలని చేస్తాను ఫ్రెండ్స్. ఇది అయితే చాలా డేంజరస్, చాలా లేట్ పట్టేస్తుంది. ఇక్కడ ఎక్కువ ఫ్లోర్ లొంగేస్తాయి ఫ్రెండ్స్. అది అరే అరే ఇది జారిపోతుంది ఫ్రెండ్స్. అటే వెళ్ళాలో ఇటే వెళ్ళాలో అర్థం కావట్లేదు. ఈరోజు దీనివల్ల ఎలిమినేట్ అయ్యేటట్టున్నాను. అదే ఫ్రెండ్స్ ఇక్కడ బాగా స్లైడింగ్ అవుతుంది. ఇటుపక్క కొంచెం ఈజీగా ఉంది, ఇటే వెళ్ళొచ్చు ఫ్రెండ్స్. ఇప్పుడు మనం అయితే అక్కడ చాలామంది వెళ్ళారు, మనం ఎలిమినేట్ అయ్యాము అనిపిస్తుంది ఫ్రెండ్స్. ఇక్కడ ఒక టిక్కు చేస్తున్నాం, మనం క్వాలిఫైడ్ అవ్వాలి ఎట్లాగైనా. ఓ ఫ్రెండ్స్ మనం క్వాలిఫైడ్ అయ్యాం. సెకండ్ వచ్చేసి ఓవర్ అండ్ అండర్ అయితే నాకు ఇష్టం ఉండేది. అప్పుడు మేము నచ్చక దెయ్యం లెవెల్ అని వాళ్ళం. ఇప్పుడు కొంచెం బాగానే ఉంటుంది. నా ఫోను కొంచెం జాయిస్టిక్ ల్యాగ్ అయింది ఫ్రెండ్స్, అందుకే ఒక అవుట్ అవుతూ ఉంటాయి ఎక్కడో కట్ట. ఎక్కడంటే నేను దూకుడు కేజీ దూకుడు బస్ వైనోబుల్ ఆడిన దాంట్లో టైల్ పై లేట్ అయింది. అవ్వండి ఫ్రెండ్స్, ఇట్లా అవుతుంది అట్లే. అందుకే ఇలా కొత్త క్లాన్ కూడా జేఎంపీ అంటే దాని అర్థం జిలుమాడు మదిరా ప్లేయర్స్ అని ఇందాకలే డిసైడ్ చేశాను ఫ్రెండ్స్. ఇక్కడ అరే అరే పంచింగ్ పెట్టేస్తాను ఫ్రెండ్స్. మనం కింద పడిపోయాం ఫ్రెండ్స్. అరే నా ఫోన్ స్ట్రక్ అవుతుంది ఫ్రెండ్స్. ఇప్పుడు జాయిస్టిక్ మనం ఎలిమినేట్ అయ్యాం ఫ్రెండ్స్. ఇక రౌండ్ ఓవర్ పడింది. తర్వాత వచ్చేసి టైల్ ఫ్యాల్ బాగానే ఉంటుంది. సర్లే ఇక్కడ దాక్కున్న హైడింగ్ ప్లేస్, ఇది బెస్ట్ ప్లేస్ ఆఫ్ హైడింగ్ ఫ్రెండ్స్. ఇప్పుడు అరే స్ట్రక్ అవుతుంది ఫ్రెండ్స్. నా జాయిస్టిక్ లేగ్ అవుతుంది. విన్నింగ్ అవ్వచ్చు ఫ్రెండ్స్. వీళ్ళందరికీ ట్రిక్ రావట్లేదేమో, అందుకే సైడ్ కనపడతాం. మనమైతే క్వాలిఫై. సెకండ్ వచ్చేసి అమూల్ స్టంబుల్లో ఈ జంపింగ్ కాడ చాలా బాగోదు. ఇప్పుడు మనం డ్రైవ్ అవ్వాలి ఇట్లకైతే ఫ్రెండ్స్. ఇప్పుడు డబుల్ జంప్ అరే డైనోసార్, అలాంటి డైనోసారే నెట్టింది ఫ్రెండ్స్ అలాంటి స్కిన్. దానివల్ల ఎలిమినేట్ అయ్యేటట్టు ఉన్నాను. తొందరగా ఆడాలి. తిరిగి వెళ్ళాలో అర్థం కాలే, జంపులు పట్టలేదు ఫ్రెండ్స్. మనం పక్కా ఎలిమినేట్ అవుతాం ఫ్రెండ్స్, అర్థమవుతుంది. అందరూ వెళ్ళారు, 5 అంట వెళ్ళారు. ఓకే, నెక్స్ట్ వచ్చేసి పవేట్ పుష్ ఎల్లో పింక్ కలర్. ఇది కూడా నాకు ఈ మధ్య నచ్చట్లేదు. అయితే ఇక్కడ ఎక్కువ తగలకూడదు కానీ నా సుత్తుల కాడ ఒక టిక్ చేస్తాను. ఇప్పుడు వచ్చేసి ముందుకి ట్రిక్ వేస్ట్ ప్లేస్. ఇది చేయడం వల్ల పక్కన పడిపోతాం, మళ్ళీ స్టార్టింగ్ నుంచి వచ్చింది. ఇక్కడ ఇచ్చే ఫ్రెండ్స్ ఇది వచ్చింది అనుకో, ఇక్కడ సైడ్ నుంచి దూకడం అప్పుడు అది తగలకుండా ఉండాలని మనమైతే క్వాలిఫై. ఓకే ఫ్రెండ్స్, మరి బై టాటా సీ యూ. థ్యాంక్స్ ఫర్ వాచింగ్. వీడియోకి లైక్ చేయండి. బై.